엑소가 팬들을 위해서 커피 트럭을 쐈다. 이날 커피 트럭에는 멤버들의 이름을 이용한 센스 있는 메뉴들이 등장했는데 카이의 이름을 딴 아메리카노, 아메리카이노, 루한의 이름을 딴 헤이즐넛, 루한이즐넛, 디오의 이름을 딴 카페라떼, 디오라떼. 그렇다면 시우민의 이름을 딴 시우민 밀크는 어떤 음료? 이거 쫙 달라붙네. 주간식이? A. 밀크티, B. 바닐라 우유. 이건 뭐 우민이 만날 필요도 없어요. 입에 쫙 달라붙는 거. 시우 민크티. 근데 바닐라 우미는 딱 떨어져. 그러니까. 아 어렵네. 으르렁대다가 으르렁대다가 밥을 먹는데 으르렁대다가 한잔 할래? 시우 민크티. 으르렁대다가 으르렁대다가. 형 바닐라 우민 좀 사주세요. 바닐라 우민이 딱 떨어지잖아. 바닐라 우민이 딱 떨어진다. 아, 하지만 우리는 정답 결정했어. 네. 저희 정답은 B! 바닐라 우민! 한번 우리 발 정답은 부드럽잖아, 밀크티지. B. 바닐라 우유. 바닐라 우민 바닐라 우민 바닐라 맞아, 진짜? 바닐라